দিবে নি? বালা বালা দে। না, অবস্থা খারাপ অইবো। ও বেটাই বে, ও বেটাই বে মাতো। গেলা বা, গেলা। এই সিতাই, এই হইলা হইলা নির্যাতন করিস না, না করলাম ও। নির্যাতন, নির্যাতন দেখছস কিতা? আরো দেখবে। টেকা গুন দেলা, দেলা কইলাম, দেলা। ও মাই, ও বইন, তুমার আল্লার দোয়াই লাগে, আমরার দুই নাবালিগ শিশুর উপরে আর অত্যাচার করিও না। করিও না, আল্লাহ নারাজ অই যাইবা। তুমরা কেনে ষড়যন্ত্র করিয়া আমারে জেলো পাঠাইলা? এ মনাই, এই তো দেখিয়া শরীর ফুড়িয়ে দুনিয়া থাকি তুললিবে, একটা ব্যবস্থা কর। এরে তুমি আমার আম্মা, তানো আম্মা, আম্মা ডাকো। আম্মা, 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 আম্মা। আমরা তুমার হুরুতাইন। বেলকিবাজি চলতো না, কেনে আমারে জেলো হারাইছো অখান কও। ও মাই, ও বইন, ও আম্মা, ও মন্তাজ গরে যদি কেউ আমি পাইলাই তুকাইয়া সমাধান অই যাইবো, কথা দিলাম। খানোখা তার উপরে বদনাম তুলিও না, হে গিয়া আমার তিনবার জেলো গিয়া দেখছে। নাউজুবিল্লাহ, নাউজুবিল্লাহ। আমরা অগো বইন গেছলাম তোরে দেখাত, বুঝছত নি? পুলিশে কইছে, পর পুরুষে মহিলা দেখা ঠিক নায়। অউ চিন্তা করলাম, ইটা আসলে ইসলামো বাধা আছে। অউ আর দেখাইছে না গো ধন। তুই আমারে বিয়ার বাদ তনি সাতাইরে। অখন টেকাও নিয়া দুই লম্বারি করে। দুই লম্বারি ইনো দেখলায় কিতা? আমরা মনো করলাম বুলে তুমি যখন জেলো আছো, 2-3 মাস থাকি যাও, এর ভিতরে টেকাগুন আমরা রেডি করি লাই। মাতবে? আরে, সিতাই ভাই, তুমার আল্লার দোয়াই, আমরা অউ হাঞ্জার আগে টেকা দিলাইরাম, আমরার বান্ডটা খুলিয়া দেও। বান্ড খুলিয়া দেও, হাঞ্জার আগে দিলাইরাম। দিবায় যে প্রমাণ কিতা? প্রমাণ একবারে সুজা। অউ চুরর চুর মন্তাজ আলী চুরারে পাইলে একবারে ক্লিয়ার অই যাইবায়। আচ্ছা, আমি বান্ড খুলিয়া দিরাম, আমি কিন্তু ই গাঁওত থাকমু। আচ্ছা, আচ্ছা, দে, আচ্ছা। বইন দে। ওটাই ভাই। আল্লাহ, আল্লাহ। ছি, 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 শরম করে না। অউ বুড়া বেটায় অত মাইর খায়, তবু সার কথা কয় না। বালায় বালায় অখনো স্বীকার আইও। সিতাই জেল থাকি বার অইছে মানতো না, তুমার অত আনাগুনা কিতা তাইর লগে? আল্লার কসম কইলাম, জাহানারা বানু, বুঝছস নি, বিয়ার পর থাকিও আমারে খালি সন্দেহ করি করি মারে। আমি কইলাম, ইগুর লগে কুন্তা নাই, টেকা পাইতো, আর তোরে বারবার কইলাম, জেলো হারাইবার সময় আমিও সুপারিশো আছলাম। অখন যদি তাই জানে, তে আমারে বান্দো বালাই দিবো, তার লাগি তাইর কান্দাত যাই, তুই আমারে খালি মারস। বালা করছইন, বালা বা মারো, মারো। ভাইসাব করো, ভাইসাব, ইনো দুই অক্ত থাকইন না বাড়ি, তাইন সিতাই বেটির লগে গিয়া প্রেম করইন। নাতিলার বুয়ার মাত হুনো, যদি সারা বাইরে বুয়াতে তুমারে হিকাইবো। কুন্তা করতা পারবায় নি? তোরা ভালা মনো অইছে, তান প্রেম করতা, বুড়ার বুড়া, আমরা সুট্টার সুট্টা। সুট্টার সুট্টা গুনানো, বুড়ার বুড়া। ইয়া আল্লাহ, মা বুয়া, ইটা কিতা লাগাইছো? আল্লার গজব পড়ি যিবো আমার উপরে যদি আমি প্রেম করিয়া থাকি। আল্লাহ, তুমি তো দেবায় রে, বারবার। আমি সাক্ষী, আমি সাক্ষী, তুমার ভাই সাক্ষী। দূর, দূর, দূর রে ভাই, সাক্ষী, ওই যা কথা থাকি। আম্মা, হুনছো নি? ভাইসাবর ঘরো ভাইসাবে কিতা কয়, আমি বুলে কিতার ফুয়া? আমি মন্তাজ আলী আর তুমার ফুয়া নানি, কইলাও তুমি। না রে পুত, না, না, তুমি আমার ফুয়া না। ইতা কুনারি টুনারি আমার ফুয়ার দরকার নাই, বুঝছো নি? মায় 300 খান মাতের মার লগে আয় দিয়া বাপরে ভাইসাব টাইসাব ডাকরায়। তুমি আমার কিওর তলর ফুয়া, খালি বান্দা খান ছুটা ভাই, বুঝছো নি? দেখবায় কিতা করতাম পারি। এই বুড়া বেটা, ওই যে উল্টা পাল্টা মাতরে, ইগুরে কিতা আমি লগা করি আনছিলাম নি? এরে জাহানারা বানু, বারবার কিন্তু জামাইর উপরে আত তুলরায়, বুঝছো নি? তোর লাগি কিন্তু জাহান্নাম ওয়াজিব অই গেছে, বুঝছো নি? কখন নাচনি? ও আম্মা, তুমি কিতা আমারে লগা করি আনছিলায় নি? আর মাতিস না, তুই মুখ বন্ধ রাখ। হাছা করি কও, অখনো সব আছে, সার কথা কইলাও। কইলা রে ভাই, ভাই কইলাও। তুই জল্লা তোর ফুয়া, মন কর। অখনো সার কথা কইতায় না নি? যুদি কও না, তুমি ওলা বান্দা থাকবায়, আমরা মা ফুয়া ঘর তালা মারি বাপর বাড়ি যাইমু। ওই, ওই, কইলা, নাইলে আমরা বাপর বাড়ি যাইমুগি। আর মারিস না, কইরাম, কইরাম, এরে, কটাইর আর মনাইর প্রেম আছিল সিতাইর লগে। আমি কিছু পিয়নগিরি করতাম, আমারে দিত তারা কিছু, বুঝছস নি? এর বাদে আমি কিছু ঋণ আইন নিছিলাম, অউ বেশও মরি গেছি, আর জেলো হারাইবার সময় আমিও শরিক আছলাম। অখন আমারে সিতাইয়ে বাস বাতাইর করিলিবো। অউ তাইর লগে গিয়া একটু জয়েন অইছে, আর কুন্তা নাই রে গো, তুই আমারে মারিস না, প্রেম পিরিতি ইতা কুন্তা নাই আমার। তুমি ওলা বান্দা থাকো, তুমার আর দানা পেটো পড়তো নায়। এই আফজল, ঘরো আয়। ওই রে ভাই, ওলা বান্দা থাকো, সব জ্ঞান আনি, ও সিতাইর লগে প্রেম করবায় তুমি। ও জাহানারা, এরে হুন, আমি যদি সিতাইর গেছে নিয়া তোরে স্বয়ং প্রমাণ দেখাই দিতাম পারি, তোর বিশ্বাস আইবো নি? প্রমাণ দিতে পারবায় তো? আমি দিতাম পারমু, তোরে স্বয়ং লইয়া যাইমু তাইর গেছে। হাছা কইরায়? ও। না খালি বাস হইয়া কও। ওই যে, আমার পানটা এবলা খুলিয়া দে, এবলা খুলিয়া দে। লম্বা জিব্রা রে সোনা, তোমার দিতাম নি আম্মা? দে। ওগুলো তুই আমি খুলিয়া দে। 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 আর যদি যায় বাইরে, বাবা, যাবো, যদি বাইরে ইয়া তোমার ঠ্যাং ভাঙ্গিলিমু। ইতা, আমি তার কোমর ভাঙ্গিলাই। হ্যাঁ? আমার কথা আমার, আমি চলে গেলে, যাই, যা, আর করো না, করো না। যাই, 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 যাই। করে না। ও মাই গো, ও কি জাত বেদনা? আপনারা দেখছইন নি বউ যে কি জাত পিটা পিটলো, আল্লাহর দোহাই, আমার প্রেম পিরিতি কুন্তা নাই, ও জাহানারা। আরে ধান্দাবাজের ধুকায় পড়ে, ধান্দাবাজের ধুকায় পড়ে, আন্তাজে করলাম সাধন, কোন সাধনে মিলবে রে সেই পরম ধন? আমি কোন রূপেতে পাবো তারে, কোন রূপেতে পাবো তারে, নিরাকার সাই নিরঞ্জন, কোন সাধনে মিলবে রে সেই পরম ধন? মাই গো মাই, যে রসর গান গাইরা, মনো বড় রং লাগছে না নি? মনো রং লাগছে না, চুলো ফাকন ধরছে, বুঝছো? ও দেখরাম কুনটা হাছা রইছে আর কুনটা ফাকছে, এর মাঝে তো আইয়া দিলা বাবু একটা হারাইয়া। বড় নাই চাউল, ই খেয়াল আছে নি? তুমারে যদি কইছলাম মতইরে দেখতায়, ধান অগুন কুটানির ব্যবস্থা করতায়। ইয়াল্লা, ইলা কইও না। মানষে হুনলে শরম। মেম্বারর ঘরো চাউল নাই। চাউল নাই তে কুটাইলায় না কেনে? কুটাইলায় না কেনে? তুমার মতই ওগুরে পাইলে তো আমি কুটাইতাম। কাইল রাইত নু আমারে কইলো আজকে ধান কুটাইয়া দিবো। আর ধান কুটাইতো করি আমার গেছে টেকাও 50টা অ্যাডভান্স নিলো। এরপরেও আইছে না নি। হে? তুমি এগুরে আগে টেকা দেও কেনে? জানো না নি এগু হতা পার্টি? হ্যাঁ? হতা পার্টি? এরে, কিতা কইতা চাইরায়? হে কিতা ঘন ঘন আমার বাড়িত আয় না কিতা? এরে, মুখ সামলাইয়া মাতো, বেশি মাতবায় না, না করলাম। না, না, ঠিক আছে, ঠিক আছে, না, ট্রাই করলাম, দেখলাম কুন রাস্তায় যায় গাড়ি, বুঝছো নি? আচ্ছা, যাই হোক, যেনও তা হোক, বিকালকুর ভিতরে এমনেও চান্দু আইবা, আর নাইলে রাস্তাত পাইলে তো তান পিঠচাল গরম করা অইবো, ইখান তাইন খুব ভালা করি জানইন। আব্বা কই? ও রে হুত। অনু আইছইন। আব্বা, আপনে সারাদিন কই চক্কর মারো? সারাদিন ওই কই আছলাম। আচ্ছা, বও, বইয়া মাতো। বউক্কা। কই গেছলায়, কও চাই? কই গেছলাম? দেখো চাই, কিতা তাই কিতা মাতইন। ওবা, কই গেছলায় তুমি জানো না নি? ওই জানি, জানি, জানি রে হুতে রে। ও গেছলাম হরু সিতাইয়ে আমারে অত ফিটা ফিটলো। সিতাইয়ে তুমারে ফিটছে? হে? আর কেনে ফিটলো আব্বা? কও চাই। আচ্ছা হুনো, ও বাবা, তুমারে আল্লায় মেম্বার বানাইছইন, দোয়া করি বাবায় আরো বড় করতা। কিন্তু এই যে সারা বেটি সিতাই, এই আছিল জেলো, জেলো থাকি আইয়া এলাকার মানষর লগে যে একটা নবলীলা করের, মানষরে অন্যায় অত্যাচার করের, ইগুর কিতা কররায়? বুঝছি তো অন্যায় অত্যাচার করে, তুমারে মারলো কেনে? অখান তো আমারে কও। ওই, ওই। কিতা কইতা? মিছা মাতিলে। এরে, ঘটনা অইছে রে বাবা, বুঝছো নি? আমি আর মনাই, বুঝছো নি? বইয়া পেশাব করার কথা আছিল। অউ জাগাত বইয়া পেশাব করিছিলাম করি। আমরারে মারতো আছিল নি। হ্যাঁ? তুমি তাইন দুইজন মুরব্বি মানুষ। ই বেবাটর লাখান রাস্তাঘাটো বইয়া পেশাব করো কেনে তে? বুঝলাম তো, এর লাগি তাই ফিটছো নি। এমনে তো আর মারছে না বা। নিশ্চয়ই কিচ্ছু একটা কারণ আছে। যেছাতা কারণ থাকউক, ইখানর বিচার চাই। ওই, ওই, বিচার চাই, বিচার হতে হবে বাংলার মাটিতে। আমারে মারলো কেনে? তাইন কেনে মাইর খাইছইন হুনো। তাইরে গাঁওর মানষে যুক্তি করিয়া জেলো পাঠাইছইন। আর তাই বারইয়া আইয়া অখন প্রতিশোধ লর। ওবা, তুমার ইনো কুনু আত আছে নি? বাবু, তুমার কথা আমি 100% মানি। গাঁওর মানষে তাইরে জেলো হারাইছইন। আমি তো রে পুত গাঁওর নায়, আমার নাম কটাই মিয়া। আর কইলে আমার আত কিতা হনো আছে নি, দইওখান হনো রে বা। সচউখে দেখো, আমার কুনু আত নাই রে পুত। হুনছো নি মাত? কিতা বুঝলায়? আব্বা, নিশ্চয়ই আপনে ইনো জড়িত আছইন। ও হুনো চাইন, নাই, বিচার নাই, ই দেশো বিচার নাই। বিচার খান লইয়া গেলায় তে বাদীরে তর্ক করতে করতে, জেরা করতে করতে শেষ। ইগি আর বিচার লইয়া যাইবো নি, বিচার চাইবো নি দেশর আর ই সমাজর গেছে? বিচার পাইতায় কিলা? অউ গাঁওর মানষও তো অলা। কয়েকজনে তাইরে যুক্তি করিয়া পাঠাইলায় জেলো। তাইর দুষ অইলো তাই টেকা পাইতো। টেকা পাইতো? না, না, আমার গেছে নায়, আমার গেছে নায়। লেনদেন আছে, দিলাইছি। হ্যাঁ, দে টেকা সিতাইয়ে আমার গেছে টেকা পাইলে ইতা অইতো পারে না। না পাইলে তো বালা। আমি বড় মুখ করি মাততাম পারমু। ও পুত, তুমার মুখ বড় অউক আর হুরু অউক, অখানতা মাতো রে বা, বুঝছো নি? এরে, বাবারে পাইলে নানি, নির্মম অত্যাচার করে, তাইরে পাইলে দুইটা মুরকর বাড়ি দিস। মহিলার উপরে আত তুলা যাইতো নায়, নারী নির্যাতন মামলা দিলাইবো। আচ্ছা বা, একটা কথা কও চাই, বেটিয়ে যখন টেকা লেনদেন করছিল, তখন তুমি কুনু আনো সাক্ষী আছলায় নি? না রে বাবা জান, সাক্ষী অইতাম কেনে? সাক্ষী উক্ষী নাই, অইলে ঋণমুক্ত অইতাম চাইছলাম, পারলাম না। ঋণ? ঋণ কিওর বাবা? আব্বা, তুমি অইলায় পাপর উস্তাদ, বুঝছো নি? অউ মনাই বেটায় আর মন্তাজ বেটায় বেটিরে সুদ খাওয়ানি হিকাইলা। হিকাইয়া অখন তারা কুন্তাত নাই। বেটি মিথ্যা মামলায় জেল খাটিয়া বার অইলো। ইতা ঠিক নায়, ইতা ঠিক নায়। পরার ফুড়িরে জেল খাটানি উচিত অইছে না তান তানর। অউ যে আমি 8 বছর আগে 30,000 টেকা আনছিলাম, অউ টেকার লাগি আটের আর আমারে ফিটের। আব্বা, বাদর গালা কিতা? বাদর গালা পেটো বিষে ধরি লইছে রে পুত। আঘাত দিতাম, দেখি, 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 দেখি। দেখছো নি? হ্যাঁ? আমি যে কই, সবতা তাইন জানইন। সবতা বিলে তান আত আছে, বুঝছো নি? হুনো, বালায় বালায় তুমারে কইয়া দিয়ার। তুমি আব্বার লগে মাতো, তানরে বুঝাইয়া কও, সবতা ছাড়িয়া ভালা অইযিতা। আমি এলাকার মেম্বার, আমার একটা মান ইজ্জত আছে। আমার ইজ্জতও ধরলে আমি ছাড়তাম না তোরে। মাথা গরম করিও না, আমি বুঝাইয়া কইমু তানরে। যাও, বুঝাইয়া কইও, আমি আই না। খালি তো বেটি অইয়া ঠেকাইছে তাই। দুদিন বেটা অইতো বাড়ি যাইতে বাড়ি যাইতে লীলা করিলাম মানে সিতাই নি। আমারে চিনে না। দুষ করলো কটাই, মনাইয়া কেনে মাইর খাইতা। দেখরায় নি তামশা, বিরাট তাই দেখায়। তাইর মতো বেটিন্তরে মনাইয়া মারিয়া পানি এক গ্লাস। কিতা বা মনাই চাচা, শেষ পর্যন্ত বেটিন মারা আরম্ভ করলে নি গো। ওরে পুত, বেটিন আমার জানর দুশমন। তুমি বেটিন্তরে যেন বালা পাও না। কুন বেটিয়ে কিতা করছে, কও চাইন ভাতিজারে। ও বাবা রে পুত, আজমাইও না, আজমাইও না, বুঝছো নি? তুমি যেতা কররায় রে, সিতাইরে কে উসলাইয়া দিছে? ও বা, কিতার তনে কিতা মাতো? আর সিতাইরে উসলাইয়া দিছি, ই কি জাতি মাত মাতো? মুচকুন্দি ফুয়া তলে তলে সবতা জানো, আর অখন কইরায় জানো না, এ রে, শিকার আইও না, ছাত্তি দি মগজ বাক করিলিমু। তোবা, তোবা। ও চাচা, আমি সহজ সরল মানুষ, ও বা, ইতার সম্বন্ধে কুন্তা জানি না বু। ওই, ও, তুই আর মন্তাজ আলী সহজ সরল, গাউ ফেসাইয়া মাররায় তুমরার মা অগু দিয়া, সিতাই মারে দিয়া, পিঠি তখনও জ্বলের কটাইর আর আমার। ও মনাই চাচা, কটাই চাচার আর তুমার পিঠি জ্বলতো কেনে বা? দুইজনে কিতা মারামারি করছো নি বু? না রে পুত, আমরা মারামারি করছি না, তুমার তানর মায়ে যে টেকা পাইতো সিতাইয়ে, জেল কাটিয়া আইছে, অখন আইয়া আমারে আর কটাইরে অনো পাইয়া গাছো পিটিছে বান্দিয়া, বুঝছো নি? ইতা উসলাইয়া দিছে কে, শিকার আইও, যে গুলাম বাইচ্চা দিছে তারে দেখবায় কিতা যে করি। অগুরে মিলাই দেও চাচা, আমি মারমু। বিষয় বুঝলাম না, যেগুরে সন্দেহ করলাম, ইগে দেখি কয় হে কিচ্ছু জানে না। ও মনাই চাচা, ই জুল খাইলা এখানে বা? না রে পুত, এক দুঃখর কথা মনো অইগেছে। ও তুই, হাছা করি ক চাইন, গাছো বান্দিয়া কত সময় পিটিছি? ও বা, তাই তো কইলো 5-7 মিনিট পিটিছে কটাই আর। হ্যাঁ? এই গুলাম বাইচ্চা, ও তো শিকার আইতস কইলা বাকি কেলা? কুন গেলা? চুরা বাইচ্চা, আমিও তো কই আমি মনাইর টার্গেট মিস অয় না কুনুদিন, আইজকু মিস অই যায় কিলান। এই চুরা বাইচ্চা, বাকি গেলা বালা আইলা কইলা, কিতা কিতা জানোস আর তোর মারে কিতা কিতা হিকাইয়া দিছো। চাচা, মুখে দি বারাই গেছে নি? ও চাচা, আমি কুন্তা জানি না, সহজ সরল, সবতা জানে আমার মন্তাজ চাচায়। কিলান বেটা, ক চাইন? ও হুনো রে বাবা। ও বতা করে মন্তাজ চাচা নি, তারে চেচিলিমু। ও আচ্ছা, আচ্ছা, ইগুরে মারতায় বেটা, আমি সহজ সরল। হুন রে মতই, কে কিতা কররায় গাউত মনাই আর কটাই বালা ঠিকে বুঝরা। ও কটাইর কাছে আমি যাইয়ার। আর মনাই একটা জিনিস জানিয়া রাখো, মনাইয়ে শ্বাসে মারে না আতে মারে। যেদিন আত তুলিলিবো নানি, মন্তাজর মাইগো মাইগো চিকুন বায়। আন্দাজ করি পাইতো না। মুই এতিম চাচা, মোর শরীলো আড্ডি গুড্ডি রে বাজান, মাইরো না, মারো বেটারে। এই, হুন রে বাবা রে পুতরে, মনাইর দয়া মায়া একবারে নাই। তদন্ত করমু, ভেরিফাই করমু, এর পরে বুঝছো নি, কম্বলো ফিটা লাগাই, বাক, ও, ও, চাচা, বাক, চাচা, যেটা আমার স্টাইলটা ধরে যাই। বাক, খরাফর ফুয়া, মন্তাজ। আমি ও যাইরাম, তোর বাবা কটাই মিয়ার কাছে দেখবে গিয়া কিতা করি। আমারে দি তো তোর বিশ্বাস নাই, ও তোরে স্বয়ং লইয়া আইছি, এবলা জিকা করছি তাইরে। তাই বেটি যখন জেলো আছিল নানি, খুব বালা মানুষ আছিল, ও কটাই আর মনাইয়ে তাল বাহানা করিয়া তাইরে জেলো পাঠাইছে, ও এর লাগি তাই জেল থাকি বার অইছে, কই তাইরে দেখি আই আর তুরা টেকা পাইতো, তার লাগি ও জিকা করি তা কুন্তাও না, প্রেম প্রীতি নাই, আল্লার দুয়াই রে গো জাহানারা। তুমারে দি আমার বিশ্বাস নাই। ওগো সিতাই বুয়াই, কও চাইন, এর লগে তুমার সম্পর্ক কিতা? তোর জামাইর লগে আমার কুন্তা নাই গো বইন। মন্তাজরে আর মতইরে পাইয়া চুর কয়েকটা ধরতাম পারছি। দেখছত নি গো কাটা চুর বুড়ি, হিতা কুন্তা নায়। ও কটাইর গেছে আর মনাইর গেছে টেকা পাইতো কিছু, বুঝছো নি? আমার গেছেও কিছু পাইতো। আমি কইছি তাইরে 1 মাস পরে দিলাইমু না নি গো বইন, আমি তাইর গেছ থাকি বাগনো না, হিতা বাগনো। ও ওতার লাগি আমারে তারা। ঠিক আছে, ও বাগনো নায়। ও কুনদিন দিবায় টেকা অগুন কও? ওগো, ও সিতাই বুয়াই, কইছি না নি এখান সপ্তাহ পরে দিলাইমু, নাইলে 1 মাস যাইতো না। অয়, অয়। এক ডেট দেওয়া। ও মেহালা, তুমিও তো মাত মাতো, কইলাম যদি অফ যাইতো। অয়, অয়, ওগো হুনো, বেটা অইলো এক জবানের মানুষ, বেটা মরি যাইবো কয়, তবু বেটার জবান ছাড়তো নায়, বুঝছো নি? বেটা দিলাইবা, নেই নিবা। আমি কুন্তা বুঝলাম না, অত শুনলাম কটাইর লগে আর মনাইর লগে ফেস মারিয়া তুমি সিতাই। বন কর, ঘটনা অইছে গিয়া, তাই যে জেলো আছিল নানি, হতা দুন্দি কিলাইনতে তো বেড়া লাগাইয়া তাইরে জেলো নিলা, আমি কত নিষেধ দিছি, মানছে না গো বইন, বুঝছস নি? আমি ইতা কুন্তা বুঝি না, ঘটনা কিতা আছলা কথা আমার খুলিয়া কও। কিতা কইলা, ওদিন আইলা কেনে? মন্তাজ ভাই, ও তোমার বউ কিতা কইলো? ছোট্ট এখান তুমি মাঝেদি কাটিলিলায়। দূর রে গো বইন, কাটিছি না। ও আমি জুড়া লাগাইছি। ও মনাই আর কটাই সাক্ষী আছলা, তাইরে বিয়া করার সময় কাবিনর টেকা তুরা পাইতো। ও মাত তুলিলছে অনো। তুমি জেলো যাওয়ায় গিয়া আর ইতা মনো রইছে না, বুঝছো নি? ওই কাবিনর পয়সা। কিতা গো চাচি আম্মা, কাবিনর পয়সা নেই নি? ওই, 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 কাবিনর পয়সা নেই নি চাচা? এবলা তোর বিশ্বাস হইছে নি? ওই, বিশ্বাস হইছে। অইলে পুরাপুরি নায়। আচ্ছা গো, সোনা বাড়িত গিয়া তোমার পুরা অইবো রে। কটাইরে আর মনাইরে তুকাও। আমার টেকার লাগি চিন্তা করিও না, আমি ইগুন দিলাইমু। জেল থাকি যেহেতু বার অই গেছো, তোমার টেকা ভাইয়ে রাখরা নায়, বুঝছো নি? তোমার আচ্ছা, বিশ্বাস হইছে। চলো আমরা গিয়া তুকাইয়া বার করি। তুকাইয়াম নে, চাচা কই দিতা? আমার ও কইন্যা কানে বিশ্বাস করো না, তানরে বিশ্বাস করা দিতে যাও, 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 মাই, বিশ্বাস ঠিক আছে, ইয়াতে বলতাম যাই। এই তো বিশ্বাসে বস্ত্র মিলে। ও ভাই, ও ভাই, শুনো, আমরা ও ভাই যাওয়া লাগবো। আগে ওটার ঝামেলা আগে মিটাই। আও, টান দুইটা দিলাইমু আমি, দিয়া বুদ্ধি বার করলিমু, বুঝছো নি? এটা টেকনিকে বুদ্ধি বার অইবো। কাল সারা রাত ছিল স্বপ্নের রাত, চিঠির আকাশে যেন বহুদিন পর। এই, এই, কেন করা যায়? তুই মন্তাজ আলীর কিতা? মন্তাজ আলীর ভাই। হ্যাঁ? মন্তাজ আলীর ভাই। আর তোর ওই যে, তোর বাপ এগু? আমার বাপ মন্তাজ আলী। তে তুই ভাই অইলে কিলা? তে কিতা? এ আরুয়ার ঘরর আরুয়া। আমি কইতাম চাইরাম মন্তাজ আলী তোর লয়ে কিতা করে, বাপ নি? তাইন আমার আব্বা, লয়ে ভাই। আর হুন, মন্তাজ আলী ঘরো কয় বেলা থাকে কছাইন? তাইন নানি দুই বেলা থাকইন, দুই বেলা খাইন। কথায় আছে নি, মানষে কইন ডাকর কথা, সুদখুর, গাঞ্জুড়ি, মদুড়ি, যেতা দুনিয়াত বাস করইন, বাদ কাম করইন, ওতার ঘরো আতুর, লেংড়া, চেঁচা, লুলা, বিয়াক্কল, অত অইন। তুইও হউ ওতার লগর এগু, এই। আমি উঠিয়া কইতাম চাইরাম রে বাবা রে পুত, সুজা আসামু দুত্তর কান্দাত দিলানের বাড়ি মারি দিমু কিবা নাচকু। এখনো পিঠিত জ্বলের। তোর বাপ ঘরো কয় বেলা থাকে? কইলাম তো দুই বেলা থাকইন। এরে, তুমারে একটা কথা কই, কইও না। আমার আব্বায় নানি সিতাইর লগে প্রেম, আম্মা খালি মারইন, তুমি কেউরে কইও না। ওই তো রে, তদন্ত করে বারো ইয়ার বা, এত নাকি হুঙ্গা দে না গড়িয়া। হুঙ্গা দিতে আবার মারলাই কেনে তে? মারছি না আমি। আমি তো কই রহস্যজনক ঘটনা। মনাইর আর কটাইর পিঠির মাঝে কেনে বাড়ি পড়ে, মন্তাজ আলীর ফিরচাল তুই যা। এই, তোর হি হাত নে, তোর সিতাই মায় কয়দিন ধরি ব্যায়াম করে, অখান তা ক আমারে খুলিয়া। তাই না, তোর মা নাই বা, তাই সিতাই। এ বেটা, সিতাই কয়দিন ধরি ব্যায়াম করে? প্রেম করা যত দিন ধরিয়া, আমি গনিয়া ফুরাইতা পারতাম নায়। অখান তো মানষর সামনে কইবে নি, সুনা বাবা, নু ফুত নু কইবে নি। আমি পারমু, আমার সাহস আছে। সাবাস বেটা, তুই অইলে বাঘর বাচ্চা, হিয়ালর বাচ্চা, ফেসকুন্দা। হুন, চাচা তোরে 10 টেকা নগদ দিমু, অখন আমার লগে চল আক্কেল আলী মেম্বারর বাড়িত। আমি বাঘর বাচ্চা নায় বা, আমি মন্তাজ আলী আর জান আর আম্মার বাচ্চা। আর আমি অখন তুমার লগে যাইতা পারতাম না, আমি আব্বারে তুকাইয়া পাইরাম না। ডাইলানা যাইতাম, ঘরো কুন্তা নাই, ভাত খাইতাম, পেটো ভুক লাগছে। এরে রিফিউজির ফুয়া, যাইতা না কিতা মারা, আমি বাবার ফুয়ারে ফিটিয়া মারমু, আও আমার লগে। এরে ভাই শুনা, তুমি আমার আব্বারে মারতায় কেনে? দেখতায় নি, আমার আম্মা ডাক দিতাম নি। ও আম্মা! তোর বাপরে কেনে মারতাম জানো? তুই হুয়াক করি মারতাম। তোর বাপে যে সিতাই বেটির লগ ধরিয়া আমার আর কটাইরে গাউ গেছাইয়া মারের জনে তো তোরে বেটিলতাম। ইগু গেছে কই? ও বাদি দেখলো, বাদি যা, বাদি দেখলো, বাদি যা তোর বাপ। দিদি ভাই, ইচ্ছা মনে বেটা, উচ্চ কিতা করলাম মানে। এখনো পিঠিত জ্বলে। আমারে মারিও না, তুমি আব্বারে মারিলাও। হে? কিতা? এই, তুই আসলে মন্তাজ আলীর ফুয়া নি? না অন্য কুনুগুর? কছাইন, মানষর হুরুতাইন্তে তো চায় বাপরে বাঁচাইতো, আর তুই চাস মারাইতে, বিষয় কিতা? ইয়া আল্লাহ, তুমি অখানো বুঝো না, তুমি যে বুকারে বাবা। আম্মায় তো তানরে ডেইলি মারইন, আর তুমি আজকে খালি মারবায়। একদিন মারলে কুন্তা অইতো না, তান শরীর অইলো গি গন্ডারর চামড়া। মনাইয়ে কেউরে জানে মারইন না, তোর বাপ মন্তাজরে মারমু বাতে, বুঝছস নি? তুই আই আমার লগে আতে নাতে আক্কেল আলীর বাড়ি। না রে বাবা, আমি যাইতাম না, ডাইলানা যাইতাম আমি। তোরে কইছি না 10 টেকা দিমু, আইবে। 10 টেকা লাগতো না, আমি বাকি আনমু গিয়া ডাইল, পারতাম না, যাইতাম গি। তোর পাও কান্দাত ধরছি, আই আক্কেল আলীর বাড়িত। আমি তুমার পাও ধরছি, আমি যাইতাম না, ডাইল আনতাম গিয়া, আম্মায় মারবা এসে আমারে। না, আমি যাইতাম না, ওরো, পারতাম না যাইতাম। কথা হুনিলে না, বাড়ি আইলিবো কইলামু। ও আম্মা! এই, এই, এই। মারে ডাক কেনে, হ্যাঁ? পারতাম না, ওরো। এই, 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 এই। খরাফর ফুয়া, বাপর এখান অইছে, যুদিন ভাই বাপরে আর ফুয়ারে পিটিলিমু। এখনো পিঠিত জ্বলের। সিতাই যে গাউ চক্কর দিয়া মারার আমদানি। এমন অইলো না। দেখি কই করে অনো দুই গাড়ি মাটি ফালাই দিত। আক্কেল আনি বেটা। কিতা কইছি তাই মই? কিতা কিছু কইতায় নি? ও, কইতাম আছলাম। কিতা কইতায়, কও চাই। কিতা কইতাম রে বাবা, তোর বাপে আর আস্তা গাঁওর মাইনষে আমারে যুক্তি করিয়া জেলো পাঠাইছে। ও কিতা কও গো? আমার বাপে তুমারে জেলো পাঠাইতা কেনে? তুমার বাপে জেলো পাঠানির কারণ জানো নি? আমি টেকা দিছলাম 30,000, ও টেকা দিত না করি আমারে জেলো পাঠাইছে। ও কিতা কও গো? ইখান তো কুনুদিন হুনলাম না, আব্বায় তুমার গেছ থাকি টেকা নিছইন। আমি তো জানি গাঁওর মানষে তুমারে জেলো পাঠাইছইন। তোর বাপ যে কটাই, হে কিতা গাঁওর বারা নি? না, না, ও গাঁওর তো একজন মেম্বারর বাপ। ওগো মই, তুমার ব্যবহার তো বড় খারাপ রে গো। তুমি যেলা ব্যবহার কররায়, আমরা গাঁওর একটা বেটিন্তে তো ইলা কুনুদিন মাতছইন না। তুমি অত বেয়াদব কেনে? বেয়াদব বানাইছে তোর বাপে। আমার কইলজা জ্বালাইয়া আংরা করছে তোর বাপে। কইলজা তো আমার বাপে জ্বালাইছইন না গো। যতখান জানতাম পারছি, গাঁও হকল বেটায় জ্বালাইছইন কইলজা। এখন কিতা কইতায় অখানতা কইলাও। কিতা কইতাম তোরে, বেয়াদবর ফুয়া? তোর কাছে আইছি বিচার দিতাম, তোর বাপে দিছিন কথা আমারে বিয়া করতো, তোর মা মরার পরে। এর বাদে কইলো বাদে করবো বিয়া। তোর বাপে আটাইয়া মারলো। ও, অখন বুঝছি। তুমি চাইছলায় টেকা দি আমার বাপরে কিনলিতায়, কিন্তু পারছো না। অতার লাগি অখন বিচার প্রার্থী। ই চেংরা ফুয়ারে মেম্বার বানাইছে কে? ই সিতাইয়ে ভোট দিয়া বানাইছে। মই গো মই, জেল খাটিয়াও পাওয়ার নামছে না। আচ্ছা যাও, মেম্বার যখন বানাইছো, কিতা বিচার করতাম, বিচার করিয়া দিমু। টেকা 30,000 আমার বাপে নিছইন, অগুনউ তো না আর কুনতা লগে আছে? আরো বউততা আছে। তুই তো ফুয়া, তোর কাছে কইতাম না। হুন, আমার বিচারটা বালা বালায় করিলাইস, না তো বড় খারাপ অইবো। সুবহানাল্লাহ। ইয়া মাবুদ, ইয়া মাবুদ। ইগু বেটি নি? হ্যাঁ? আস্তে খাজরাইল রে বাবা। কটাই মিয়া, তুমিও মানুষ পাও না লাগার। আইজ তুমার ওটা শিক্ষা গ্রহণ। কটাই ভাই। ও কটাই ভাই। এগু। আমি বা মনাই। ও, তুই নি? কিতা লাগি আইছস? কিতা লাগি আবার আইতাম? তুমি জানো না নি? অনো বও, অনো বও, অনো বও। তোমার বেটি কই? কর, তুই লেখা, আস্তে মাত, আস্তে মাত, হুনিলি। আচ্ছা, মন্তাজ আলীয়ে যেতা করের গাঁওর মাঝে, বুঝছো নি? এনু তার মা সিতাইর লগে চক্কর দে। তার মা, কুন লয়ে রে? কুন লয়ে কিতা? না, মা কইলে নু। দূর হ মিয়া, তুমি না বুঝিয়া খালি বাঁশি টানো। আয় রে, ফাটা বাঁশর বাচ্চা, আস্তে মাত, আমার বউ গো। আস্তে মাততাম কিতা কবা, হি? তুমার লগ ধরিয়া যে তাস খাইছি সিতাই বেটির আতর, অখনো বেদনা করে। আমার কিতা কম করের নি? এই, এখান কথা কছ। আমার যে 30,000 টেকা, ইগুন তো মন্তাজরে লইয়া আনিয়া দুই ভাগ করি পয়সা গুন নিলাম। অখন হে অউ সিতাইর গেছে বালা, আর আমি রই গেলাম বাদ। ইখান চুকাইয়া বার করা লাগবো মনাই মিয়া। ইতা মনো করবো কটাই ভাই, সারা করের মতই আর মন্তাজে। হে? তুই খবর পাইলি কিলা? খবর ইগু টিভিত পাইছি বা। এ কিতা কস? ই খবর টিভিত দিলাইছে? আরে বা, তুমি না বুঝিয়া চিল্লাও, কইলাম না নি। মতই যে, ও আমরার মতইয়ে কইছে। মতইয়ে কইছে? গুলাম গুয়ারে গলার টিপা মারি ধরলে। আমারে না তুই। ও কথা কই যাও। ও হুনো রে বাবা, আমার কথা খান্তা। তাই বেটিয়ে যে টেকা গুনতে আমরার কাছে পাইতো, গুনতে বালায় বালা দিলাই। না যে জল্লাদ নি রে ভাই, বুঝছো নি? চিপা মারি মারি ফালাই দিবো দশজনরে। আরে রে, হুনো আর অখান কথা, তাই যে জেলো গেছিন, তাইর তো ডর ভয় সব তো ভাঙি গেছে। ওই রে ভাই, ইখান হাছা কইছস রে। একটা কথা আছে না, মানষরে ধমক দিতায়, মারতায় না, বুঝছস নি? ইগুতারে জেলো হারানিটা আমরার ভুল অইছে, এর লাগি তো তাইর ডর ভাঙি গেছে। যদি খালি কইতাম জেলো দিলাইমু, জেলো দিলাইমু, হয়তো ডরাইলো নে। অখন আটের আর কুত্তা লাখান আমরারে ফিটার, ফিটবো আরো। আচ্ছা, এক কাম কর, অখন তুই গাঁও গিয়া দেখ গিয়া কিতা ঘটনা ঘটের, আর মন্তাজে কার লগে লগে চক্কর দের, কিতা করের না করের, আমারে খবর দিস, আমার ফুয়া আইবো সকাল যা। আচ্ছা, তে আমি যাই আর কি, হুনো, বিকালে বারোই বাজারো। না রে ভাই, আমি বারইতাম না রে ভাই, আমারে যে ফিটা দিছে ভাই। ই তাস আমি একলা খাইতাম নি ভাই, ইতা কিতা তোর মা? আচ্ছা, চিল্লাইস না রে বা, কইলা আমার বউ ঘরো ডাকি, ডাকি। আল্লাহ, তুমি বাঁচাইও, তুমি বাঁচাইও, কেউ নাই। গুন্ডা ধরে গেছে। ইয়াল্লা, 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 ইয়াল্লা। ইয়াল্লা, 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 বাঁচাও, বাঁচাও, বাঁচাও। ইয়াল্লা, ইয়াল্লা, ইয়াল্লা। ওয়াল্লাহ, ইগুন বিপদো ফালাই। এ, তুই আমারে কেনে ধরাইছস? ও, কিতাই? ক, ক, তুই কেনে আমারে ধরাইছস? ও, মাই গড, কিতাই, কিতাই। তোর আল্লাহর দোয়াই লাগে। এরে, হুন, হুন, আমার কথা কান্তা হুন। তোর কাঠগড়াত গো মাইনা বইন, আমি আজির জয়নে সপনে, আর মারিস না। কেনে মিছা সাক্ষী দিয়া আমারে কেনে জেলো ফাটাইছস? অকটা ক। ও খরাপর ফুড়ি কন্দাস, অতদিন কইলে টেকা পাইতেও দৌড়াই রে। অখন উঠিয়া কসামটা মিছা সাক্ষী দিছি, ইতা তোরে হিকাইয়া দে, তা কে গিয়া কসাই। কেনে? আমি বুঝি না। এ মনাই, আমি পাঁচ আঙ্গুল দি ভাত খাই, আমি বুঝি না কে ফাটাইছে না ফাটাইছে। হেই, বুঝোস তো আমি শিশু মনাইর উপরে কেনে আত তুলস কছাই? এ, তুই শিশু? তে পুলিশরে কে দেখাই দিছে? ইগু সিতাই? হায় রে আল্লাহ, ও মাখাল হুন, আমি আর কটাই ভাই বিলকুল ইবাদি ধান্দাও করছি না, পুলিশ দেখছিও না। মন্তাজে উঠিয়া কর, ওই দেখ, ওই দেখ সিতাই, ও স্যার, ওগু সিতাই। এই, মন্তাজ অইছে বালা মানুষ, আর তুই আর কটাই বউত বড় শয়তান। সিতাই, কিতা কইলে তুই? মন্তাজ বালা মানুষ? এই হুন, আল্লার গজব পড়ি যিবো তোর উপরে। মন্তাজ জীবনেও বালা মানুষ না, ওগু এক নম্বর শয়তান। মন্তাজ আমার বিপদর বন্ধু, মন্তাজ বাদ না, চুপ থাক তুই। সিতাই, তুমি মানুষ চিনলায় না, ও সিতাই। বুঝছস নি গো বইন, ইগু বালা না, তোরে বাচ্চা তাবিজ করছে মনো কয়। আমারে তাবিজ করছে না, আমি বালা করি বুঝি। তোরে তাবিজ করছে, আয় তোরে লইয়া হুজুরর কাছে যাই আমি। না, আমার হুজুরর কাছে যাওয়া লাগতো না। তে আর কছাইন গো মাই বইন, আছাই মানে একটা কথা। তুই জেল তনে বারনির পরে কুন ওসিয়ে তোরে হিকাইয়া দিলো যে আমার আর কটাইর উপরে ই নির্মম অত্যাচার করতে? এ, কুনু ওসিয়ে হিকাইয়া দেওয়া লাগে না। তুমরা আমারে টেকা দিবা দেখিয়া জেলো পাঠাইছো। ইয়া আল্লাহ, তওবা নাউজুবিল্লাহ, তওবা নাউজুবিল্লাহ। ই কথাত গো আফা বুয়াই সিতাই বে গো মন্তাজর লিস্ট নাই নি? হুন, বালা মানষর উপরে বদনাম তুলিস না। বাবা, এরে হুন, তোরা আরো দুইটা বাড়ি দেওয়া। এ সিতাই, এই, ও কে আইলো? হ্যাঁ? বাস, ও দারোগা কেনে আইলো? গেলে কি নানি? কই কে আইছে? তোরে আজকে অবস্থা খারাপ করি দিমু। সিতাই, তাই চিনেন না কটাই মিয়া। এখন নি, এখন খালি জেল না। তাইরে কিলা আমি ফাঁসিত লটকাই, ওখানে বুঝবো। আব্বা, আব্বা বাড়িত নি বা? আব্বা। ও, আচ্ছা, আচ্ছা। বাবা, কিতা রে পুত? তুমি ইতা কিতা আরম্ভ করছো? হ্যাঁ, কিতা? তুমার লাগি কিতা মান ইজ্জত লইয়া চলতাম না নি? মান ইজ্জত বড় জিনিস না যে, পেটলা পাইছে, ইনো মান ইজ্জতর কিতা? আল্লাহ মাবুদ। বাবা, হ্যাঁ? আমি কিতা মেম্বারি ছাড়িয়া বাড়িত বই থাকতাম নি? আরে বাবা, বেমার আল্লায় দিছইন। ইনো মান ইজ্জতর কিতা আইলো? হুনো, তুমি মেম্বারি ছাড়িয়া আওয়া লাগতো নায়। সময় মতো যুদি কইমু না হসপিটাল যাইতে অইলে যাইবায় নে। দেখো তো এই অবস্থা, আমি কই কিতা, তাইন কররা কিতা? বাবা রে, বেমার আজার আল্লায় দিছইন রে বা সোনা। ইনো আমি কিতা করতাম? এরে, মারলো পিটিতি বা তলেদি বড় করলো কিলা? দেখো অবস্থা, মাইর খাইয়া প্রাউড ফিল কররা। হুনো আব্বা, আমি আজকে মেম্বারি ছাড়িয়া বাড়িত আইমু, বুঝছো নি? বেটিয়ে যেতা আরম্ভ করছে রাস্তাঘাটে, সব মানষে গেছে কর। আমারে রাস্তাত পাইয়া অখন বেইজ্জত করিলিছে। অখন কইছে চেয়ারম্যান গেছে তুমার নামে বিচার লইয়া যাইবো। আব্বা, সব সময় ঢং তামাশা খাটে না বা। মাইরে, আমার বেমাররে ঢং তামাশা মনো কররায় নি? অউ লাগাইয়া বাবা 13 বার বাথরুমো গেছি, বুঝছো নি? পেটলা বইছে। ইগু ঢং তামাশা নায় রে বোনা। হুনো আব্বা, আমার শেষ কথাটা তুমি হুনিয়া রাখিও। আমি কিন্তু এলাকার মানষর ভোটে নির্বাচিত মেম্বার। আমি এলাকার মানষর কথা ফালাইতাম পারতাম নায়। তুমার সম্মানে আমার সম্মান, আমার সম্মানে তুমার সম্মান। তুমি যুদি এগু সমাধান না করো, তাইলে বাড়িত আইবায় না, আর নাইলে আমারে বাড়িত বার করি দেও। এরে, এরে। বাড়িত কি বাপ? তিন বেলা তো লাগবে। হ্যালো। হাই। মন্তাজ আর মনাইরে তুকে যাওয়া। গেলা হইতে। সময় দিতে জানো ধরিছি। মন্তাজ ছোড়ারে ধরতাম তো পয়লা। এরে, ও ভাই, ও ভাই, ও ভাই, ও ভাই। এরে, ওই, শুনো গো ভাই। ও তো সমাধানর কারণে কটাই ভাই ঘর ছাড়া অইছে। সমাধান অই যিবো, ক্লিয়ার নাই? ওই, ওই, ওই যিবো। ওই যিবো। সমাধান তুমি তান দেওয়া লাগতো না, তুমার ফুয়ায় দিবো। ও ফুয়া পর্যন্ত পৌঁছায় না, কটাই মিয়া টেকার সন্ধানে বারইছে, নাইলে তুই জিতাইয়ে মারিলাম। এ কটাই, মুখ সামলাইলা, তোর লগে গুড়া সামলাইলা। ওই, ওই, সামলাই, সামলাই, সামলা। সামলাই। আচ্ছা, এখান কথা হুনছইন। ওই যে লগর সুদরে কিন্তা, কিন্তা করা যায়নি। তোর ফুয়ারে কইছি সমাধান করবার লাগি, দেখি তোর ফুয়ায় কি সমাধান দে। এরে হুনো, তুমি কারে লইয়া চক্কর দিরায়, তারে লইয়া দেখবায় নে, সবটা সমাধান অইবো। তুমরা মন্তাজরে দুষরায়, মন্তাজ কিন্তু কুন্তাত নাই। হ্যাঁ, কে কইছে? হ্যাঁ, হুনছত নি? কুন্তাত নাই। হাইবা নাইলি তো। খবরদার কটাই মিয়া। কটাই মিয়া দার নাই গদন, বুঝছা? যে কাম করছত, আমার ফুয়ার গেছে বিচার দিয়া, অইছে কেন যাইতে যাগি? আগে আমি তোর পয়সা কিন্তু সমাধান করি, আর চুরাটারে ধরিয়া লইয়া আই। আচ্ছা। এরে কটাই, এগুলো আচ্ছা, আচ্ছা, তুমার প্রেম আছে নি? দূর বেটা, প্রেম কই পাইছে? আচ্ছা, গাড়ো ও জানুয়ারির লগে প্রেম করিয়া পারবায় নি। ওখান তো কই। চাইর ফুয়ার লগে প্রেম করিও, তাই রে, সাবান। অখন ঘটনা অইলো, বুঝছো নি? অন্যায় করছো। আস্তা গাঁও মিলে একটা মাইর লাগাইয়া থইলায়। ইতা চুপচামি ছাড়ো। হুনো, গাঁওর মানষরে লইয়া ই সমস্যার সমাধান করো। আর নাইলে কিন্তু তুমার খবর ভালা অইতো না। ও জাহানারা বানু, সমাধান তো করতাম, ঠিক আছে। আইজকাল তো দুনিয়াত চাচা চাচির জান বাঁচা, বুঝছো নি? এর লাগি তো চাইতাম আমি নিজর জান বাঁচাইতাম। অখন যেহেতু বেড়া লাগি যার, কটাইরে ইবায় সিতাইয়ে তুকার, মনাইরেও তুকার। অখন হুনছি কিংকে কইছে, আমিও বুলি আছলাম, আমি তো এক দুইতে দুইতে আছলাম রে গো, বুঝছস নি? অখান তো কইতাম চাই আমি, মাইর লাগবার আগে সমস্যার সমাধান করো। অখন কিলা করতাম, মনাই আর কটাইয়ে পাইলে তো আমার উপায় রাস্তা নাই রে বা। ও আব্বা, আমি একটা কথা কই হুনো, তুমি না নি তারার সবর গিয়া পাও ধরিলাও। দূর হারামর গো, আমি পাও ধরতাম কিলা, সুযোগ পাইলে না ধরতাম, তুই বন্ধ কর। পাও ধরলে তুমার মাফ অইতো না, কেনে জানো নি? তুমি গাঁওত যে মাইর লাগাই থইছো, আর অখন কথা জানিয়া রাখো, কটাই মিয়ার ফুয়া কিন্তু মেম্বার। কটাই মিয়ার ফুয়া যে মেম্বার আক্কেল আলী, তারে একে অত ডর ডরাই না। হে এক দুইতির আছে ন্যায় নীতির মাত মাতে, তবে ই যে সিতাই এক কেজা মারলে আমারে মারি দিবো, এর লাগিও তো তাইর কান্দা আমি ছাড়রাম না, তুই তো অখানও বুঝলে না। অখন সমাধান কিতা করতাম অখান মাত। মন্তাজরে গিয়া বাড়িত পাইরায় না, বাগিটা। ইয়াল্লা রে ভাই, ধরা লাগবো, আমার ফুয়া যাইবো গি বাড়ি থাকি, আর নাইলে আমারে বার করিয়া দিলাইবো। আচ্ছা, আচ্ছা, যাই, যাই। হারামজাদারে ধরতাম। ও আব্বা, তুমি এক কাম করো, তুমি সিতাই বেটিরে বিয়া করিলাও। সিতাই বেটিরে ইলা বিয়া করা, এই, এই, ইলা বিয়া করা যাইতো না, বউত খাপ বাকি রইছে। এই, এই মন্তাজ আলী। আমি বিয়া কররাম না কটাই ভাই, বুঝছো নি? তাইর তুমার লগে প্রেম আছে, তুমি বিয়া করিলাও রে ভাই, ইগিয়ে বুঝছে না। বিয়া আমি করতাম নায়, আমার ফুয়ারে উসলাইয়া দিছে তাই। আর ই কারণর লাগি খণ্ডলর গতি অইলো গিয়া তুই মন্তাজ আলী শয়তান। সমাধানর সুযোগ পাইরাম না রে বাবাই, আমার বউয়েও আমারে বেইজ্জত করে, আর তাইর পাও ধরিলাই গিয়া হকলে। দূর হ মিয়া, সিতাইর পাও ধরলে অইতো নায়, অনো গিয়া আক্কেল আলীর অনো লইয়া বইয়া ওগু সমাধান করতে অইবো। ওই, ওই, নাইলে আমার ঘরো রে বাবা দানা পানি নাই, বন্ধ করিলছে আমার। তানে বার করি দিলাইছে তো। ওই, ওই, আমি বারা বর্তমানে। ওই দেখছো নি, তুমার একটা ভুলর কারণে আইজ কটাই ভাই ঘর ছাড়া। ওই গো বইন, অখান তো তারে বুঝাও। আমি লালি বেটার দুখ তো তুমি বুঝলায়। ইয়াল্লা, মেম্বারর গেছেও গেছে কিনি খবর আনতো। ও কটাই ভাই, তুমার তো ফুয়া, বুঝছো নি? এরে, এক কাম করো, তুমরা দুইজনে গিয়া নানি মেম্বারর গেছে ওটা সমাধানর ব্যবস্থা করো, আমি তুমরার পিছে পিছে আইরাম। এই, এই, ইলা অইতো নায়, বাগতায় চাই নায়। শয়তান তো ইয়া কটাই ভাই যাইতায় নায়। শয়তানরে লইয়া যাইবা। আয়, তুই শয়তান লইয়া। উপায় দিয়া, উপায় দিয়া। দেখরায় নি গো আম্মা, বেটার অবস্থা। দেখবায় রে, কটাই ভাইয়ে নানি ও বেটারে বিয়া করাইয়া আনবো। ভালা অইছে, শয়তানর শিক্ষা অওয়া উচিত। আরে বাবা, বুঝছি, বুঝছি। বুঝলাম রে ভাই। আমি সহজ সরল মানুষ, তুমি জানো তো। ওরে ভাই। মানুষের ফালাই ছাড়া খারাপ করি না। ও সিতাই ভাই, একটা কথা কই গো ভাই। ই দুনিয়াত কেউরে আপন মনে কইরো না। না রে ভাই, যারে আমি আপন ভাবতাম, ও কটাইরে। আর ও কটাই আমারে জেলো দিলাইলো। হ্যাঁ, আফা গো, ও গেলায় জাগাত লাইনো একবারে। ও আফা, খালি কটাই নায় গো আফা, আরো আছইন, বুঝছো? মন্তাজ চাচা যেনে, এ বেটারে কিতা বালা মনে করো নি? বালা নায়, বালা নায়, বালা নায়। বেটা গিয়া দেখো বিচারো আছে কিবা হাজির তুমার বিপক্ষে। সব হালারে আমার সন্দেহ লাগে। যুদি কুনু হালারে আমি পাই আতে নাতে, খুব খারাপ অইবো। ও বিচারো গিয়া তুমার যা দুখ আছে, সবতা খুলিয়া কইবায়। কটাইর ফুয়া আক্কেল আলীরে, সবতা ভাঙ্গাইয়া কইবায়। তুমার যা দুঃখ আছে, সব দুঃখ সারা খুলিয়া কইবায়। দুঃখ তো কইতাম রে ভাই, ঠিকউ। কিন্তু মেম্বার তো কটাইর ফুয়া, সঠিক বিচার করবো নি? বুয়াই গো, আমরার গাঁওর যে মেম্বার আক্কেল আলী, কটাই মিয়ার ফুয়া, হে অইলো সৎ একজন বিচারি, বাপরেও ছাড় দিতো নায়। আর তুমি তুমার বিচার লইয়া যাও, দেখো কি বিচার পাও গো বুয়াই। ও মতই, তুই যতখান জানোস অতখান গিয়া কইস রে ভাই। আচ্ছা রে গো বুয়াই, আমি কইমু নে, চিন্তা করিও না। ও বুয়াই, জেলো যেন তুমি আছলায়, পুলিশে কিতা মারছে উঠছে নি তুমারে? না রে ভাই, দুই দিন দুই কুতানি দিছি, এ আমার ডর ভাঙ্গি গেছে। অখন আমার 1 বছরও খাটলে কুনু ডর করতো না। বুয়াই, আরো খান কথা, গাঞ্জুরি টাঞ্জুরি জেলো গেলে কিতা মারে উরে নি গো বুয়াই, না আরো সুব্যবস্থা কুনতা আছে? এখন নাচ, ইতা খানি ছাড়ছস না নি? বুয়াই গো, আমি তো ছাড়ি, মোর ফুঙ্গির ভাই, হে তো মোরে ছাড়ে না। বুয়াই, সিদ্ধি খাইলে বুদ্ধি বাড়ে। দে রে ভাই, আমারে একটা টান দে, দেখি যেন চিপা চাপাত আছে নি। ও বুয়াই, তুমার খাওয়া লাগতো নায়, আমি তো আছি। শুনো, আমার একটু বুদ্ধি বাড়ো। তুমার বুদ্ধি বাড়াইতো কিতার লাগি? আমার তো স্বয়ং লগে আছে, যেখানো দেখো আটকেছি, ওখানো ডরাই নিমু একটা, বুঝছো নি? টান দুইটা লাইলে বুদ্ধি বাড়াই দিব। ও ভাই, ও ভাই, এই আইন, আমি কাঞ্জুরি আইন কুনু গ্যাপ গ্যাপ নাই নি, আরামে রাখার লাগি, ন? না রে ভাই, আইও। সব আইন করলো, কিন্তু আমার কুনু আইন দিল না। দেখি তাইন কোন সিদ্ধান্ত লই যায়। আরে বা, তোমার ফুয়া, তোমার কথা বুঝবো। ও ভাই, হ্যাঁ? মন্তাজরে তো রাস্তাত বিষ খাওয়াই মারি দেয়। না বেটা, বিষ খাইয়া ইগু মরি গেলে আমার কোনো সমাধান ওই, ওই, ওই। কোন বুঝ দেয় না আমারে। ও মেম্বার, ও আইছি। দেখরায় নি, খালি আমি আর তোমার বাপ দুষী নায়, বুঝছো নি? তলে তলে বহুত শয়তান অকল দুষী আছে। ও, ও আসামি। তাইন কিতা করছইন? তারে জিকাও। না, তানরে অখন আমি কিচ্ছু জিকাইরাম না। আমি সিতাই মইরে খবর দিছি, বেটি আউক্কা, বেটি আইলে একলগে জিকাইলিমু। ওই, ওই, আউক্কা কইতা বেটি। তাই জামাই মন্তাজর কথায় আমার ফিরছালর মাঝে কত ফিটা ফিটলো, এই বাইলে দেউরিয়ে। কটাই ভাই, হুশ ঠিক করি মাতিও, আমার বউ আছে, তাই আমার বউ না, ইগুনু তোমার প্রেমিকা। হুন রে মন্তাজ, যে যা লাগে খুব খাটো, খুব বাড়িয়া হে বলে, বুঝছত নি? আসসালামু আলাইকুম। ওয়ালাইকুম সালাম। মই বালা আছো নি গো? অয়, বালা আছি। বাঁশ থাকি সিংলা বড়। অউ দেখ রে বাবা, তোরে দেয় সালাম, আর আমারে যেন ভাই অন্য মাঝে দেয় কুটলা। ওই, ওই, ঠিক কথা কইছো। তাইরে জেলেও গছছে না, গাঁওয়ে গছবো কিলা? হুনো আব্বা, সম্মান কামাইতে প্রচুর পরিশ্রম লাগে, আর যাইতে এক সেকেন্ডও লাগে না। ইখান হাছা কইছো রে পুত। এমলার হাছা। অউ যে কটাই মিয়ারে তাই উড়া দিল, মনো করায় নি কটাই মিয়ার ইজ্জত গেছেগি, সম্মান গেছেগি। অত সুজা নায়, একদিন কুরু নায়, অতদিনকুর সম্মান যাইতা গিয়া। আহ, আরে বাবা, মুখখান বন্ধ করো চাই। তুমাতান তিনোজন গেছে আমার এখান কথা জানার আছিল। সিতাই মইয়ে তুমাতানর গেছে কিওর টেকা পাইন? ও কিওর টেকা? এরে হুনো, ও তাইর জামাই যে সময় মরে, কইছলাম বুলে আমরা সিন্নির সাহায্য করমু নে। আমি কটাই মিয়া 30,000 দিমু নে। ও দিছলাম না করি রে বাবা। দূর রে বা, খানো আর মিছা মাততে না, ও মেম্বার, আমি কইয়ার রে বা। সিতাই বেটির উপরে অইছিল মামলা। ও পুলিশে আইয়া বেটিরে গাঁওত তুকায়। আমরারে পুলিশে কইছে সিতাইরে চিনো নি? আমরা কইলাম, ও যার সিতাই, ও ধরিয়া নিছে। অখন বুলে তাইর কাছে আমরা দুষী। ও আমরা ধরাইয়া দিছি। ও কেনেতে? ও তুমি তাইন আজির মা মাজির মা অইয়া বেটিরে কেনে ধরানিত গেলায়? আমরার ব্যবসাত আনিয়া কিছু টেকা লাগাইছলাম বেটির গেছ থাকি সুদো। মনো করলাম বেটি যুদি জেলো যায়গি, তাইলে তো আমরা ই টেকা দেওয়া লাগতো নায়, আমরা আসান পাইমু। ওই, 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 এরে, এর বাদে ও সুরা বাইচ্চা মন্তাজ আলী ভাগি গেল, বুঝছো নি? ও আচ্ছা, এর বাদে কিতা অইলো? এর বাদেউ নানি তার মারে জেল থাকি বার করিয়া আনিয়া হে আরবার আত মিলাই লইছে অউ সিতাই গুন্ডির লগে। এখন আমরারে হায় হায় করাইয়া মারার। হুনো আব্বা, আইজ সন্ধ্যার ভিতরে তুমি তাইন বেটির টেকা দিবায়। অন্যায়কারী যেই হোক, আমার গেছে মাফ নাই। তুমি তাইন আমার বাপ চাচা অইতায় পারো, কিন্তু আমার গেছে ছাড় পাইতায় নায়। আচ্ছা, মন্তাজ আলীয়ে যুদি তাইরে বিয়া করিলে তে টেকা মাফ নি? দূর মিয়া, আমি কিওর বিয়া করতাম? মন্তাজ চাচা যুদি তানরে বিয়া করিয়া টেকা মাফ করাইতে পারো, ইটা তান পার্সোনাল ম্যাটার, ইটা আমরার বুঝার কিচ্ছু নাই। তুমি তাইন তিনোজনে বেটির গেছে মাফ চাও। মাফ করি দে লাগো। অলা নি মানষর গেছে মানষে মাফ চায়, সুন্দর করি মাফ চাও। মন্তাজ চাচা, তুমিও মাফ চাও। আচ্ছা, আল্লার ওয়াস্তে আমরারে মাফ করি দিলাউক্কা, বুঝছইন নি? এই যে আমরা জেল খাটাইয়া বিপদি।